खालायनानै गोबांमा thousands, lakhs and crores सेना बाहिनी दं आधा सामरिक बाहिनी दं इन्डियानि सिभिलियान दं যারা যারা থৈরানাই বংনি আত্মানি সগতি এবং আং বরগ্ন ভারত অঙ্গতই এদিসি হাবাংনি এঙ্গই বংনি আত্মানো আং সেলুট জানাবো বলকারিব যারা বোমা কমাজাকনাই বসা কমাজাকনাই বুফা কমাজাকনাই বসা কমাজাকনাই রত্ন তাবুক বকথাং তংখো বসক নিয়াখাইবা বড় রাতির বরগ্নবা আং খাকো ফুরবাই সেলুট জানাবো তাহলে বখর ভারত হাকত ইয়বানি তিনি 78 years দিসি সিনিচি চার অংমানি উলব চং নুগো তাবক ভারত তুরক তুরক হায়ংনি যত রাষ্ট্রনি সাই সাগাও কতর কাইতমো জরা কাইসা নস্ট্রাদামো খরকসা পৃথিবীনি দ্য গ্রেট অ্যাস্ট্রোলজার কক সামানি তহ ভারত আবার জগৎ সবাই শ্রেষ্ঠ আসন লবে ভারতবর্ষ তাবক পৃথিবী ও জগৎ সবাও শ্রেষ্ঠ আসন নারানি নাইতমো বনি বিসিংহ যিনি ভারত হাকতর গোবাংমা দাল বিদাল কক দাল বিদাল ওয়ানসুক মং দাল বিদাল কানমং চুমংনি পরেও যিনি ভারতনি যে কথালাই দंगमानि হায়ং হাকতর ভারত যেভাবে কথালাই দंगमाहाय হায়ং তাই কোনো হাকতর কোনো হাও আমদিকে ফনুক পায়া ভারত তাবক গরাক খাই বাজাই দङ हा गराक खाय देश गराक खाय आंनि राज्यबो गराक नाय आंबो गराक नाय नोंबो गराक नाय हायबो ताबक 78 বছরनि পরেও ভারতবর্ষनि गोबांमा জাতি গোষ্ঠীর স্বাধীনতাनि সালবানো गोबांमा জাতি গোষ্ঠী বরক তাবকো বরকনো বংনি গোষ্ঠীনো বংনি দফারকনো তাবকবো ইয়ক সামা মায়া হনে গাও তুমি দङ म सालो आंनि भारत हाकतरनि those who are democratic head যারা রাষ্ট্র গণতান্ত্রিক অধিকার বরংনি ওয়ানসংা দরকার তাবকবো ভারত হাকতর गोबांमा राष्ट्र गोबांमा राज्य हायंनि बोसारक हानि बोसारक इंडिपेंडेंट माया हाय एंगै दङ गावनि बागै मावान सुकनाय जों दिनै मत्रिपुरा हासनायनि हानि बोसा ताबकबो आंनि मानिखौ कायसक डेफिनिट पार्मानेंट स्क्रिप्ट पार्मानेंट खिनि कक बरकनि अक्षर जों स्रांमायाखौ very unfortunate बंनि कुलगो सबनि कन्सपिरेसी दं बंनि कुलगो सब कक बरकनि स्क्रिप्ट नो पार्मानेंट खायनाया बरजों मावान सुकताय बुसकामो যারা কুকুবইনো যত্নতयै ত্রিপুরা সব সময় পিস ত্রিপুরানি ত্রিপুরা সারক তোমার ওয়ানদির তোমার মুসলিম তোমার হিন্দু তোমার খ্রিস্টান তোমার বুদ্ধিস্ট সব সময় ত্রিপুরানি বড় পিসফুল শান্তি নায়ক হাইবড় তাবকজন তিনি নিম ভারত হাকতর ইয়ক সামানি সালো आं বড় কক্ষে জানাই ভাইজি हम सब लोग मिलकर जों जत्न खांचा खायै दानि जानि जे कन्स्टिट्यूशनल मानथाय दङनि बलजों फाइदि एचिभमेन्ट तुबलायनो बल फाइदिजों जेहेतु अलताबुकाम होन बल देयर इज फिजिबल देयर इज पसिबल सुतरां अल कोनो प्रब्लेम कराय बले बेगै फाइदि खांचा खायजों जत्न
jottoni right jottoni manthaino jeng jottono thamchakhaiयै jeng tubulaiनो केवली दंथंमा जागाव ताई खरकसा दुख मानथुम अब जों नाया बनि बागै दिनै मजुराव जों एडिसि हाबां नरक साइमानो 40 बছর दाखालै 2024 23 अगस्त ताई कयेकदिननि परेनो 23 अगस्त फाइनाय 40 बছরनि परेबो 1000 বাজেট পার খাইমাইয়া স্বশাসিত জেলা পরিষদ বড়বচ্চন মাওয়ান সুক্তাই বনি বিসিংহ ভারত লিমিটেড ফিনান্সিয়াল পাওয়ার very limited administrative power boni porebo tabuk chini led by Hari Bubagra ni netritwa bai edisi habang jeng dotto beramo priority regiono especially agriculture, health and service, connectivity, education, industry, kabangma forest, tribal welfare, odagar bochong agugunyo tongo. Edisi habang try kaitongo 1994 police bill pass mani ei pavitro council bhavano police bill pass mani pore takale jeng mo 3 বছর 3.5 বছর পুলিশ বিলনো এক খাজা जों सिलाया फारमाया फानो लाथा दुई फानो एडिसि हाबाङो एडिसि एरियावो मुलुगलोनि बागै सरकारनि स्वीकृति रिकगनाइज पुलिस बर्जन एडिसि हाबां ताङा नाय दङ बनि बागै आं जतावना हामबाय अरव आथुक थांनाय मन्थआव जिनि अल एक्जिक्युटिभ मेम्बार्स all MDCs, Jenny Edison CEOs, including all top officials, the other dignitaries, all other participants, among night of Kaham, night of Sarai, Norok Jenny Hani, Bobby Shot, Becker and Krakai, Basai Matomai, Norok Shiklaro, Borok Munisuni, Becker and High, Shiklaro, Rajakai, Nini family Ragla. Nongi Bekeran Raja Kai, Nini Para Rakla, Nini Antai Rakla, Nini Topara Rakla, Bangladesh and Moranobo, Beleke Paiflaya, Kazani Hambaitai, Kolomong Maya Paro, Bonokaribo, Orodara Basai Tongai, Civilian, Mokomolong Antani, Jotto Taku Kaham, Bokok Kaham Song, Orodara Participant Kanyalogni, Guardian Law. নরমনবাং খাকাহাম ইয়াফালে মতিনিনি ভারত হাকত ইয়কসামানি সালো ভাইদেসম সমায় তাংলায়েनो সংবিধাननि बिसिंथै जे मानथाय गणबच्चन थामचा खालायै गणबच्चन पाल खालायै कोनो हिंदू मुस्लिम कोनो पाहाड़ी बांगाली होलायावै गानि जानि राज्य एचिभमेन्ट तुब्लानि बागै समाय तांलायनो होनै नंनि थानि आं खाखायै आशा भरसा खालायै आनि कक्नो अरनो मोथाका जतनो खुलुमका हामबाय